హాయ్ అండి, అందరికీ నమస్కారం. ఈ రోజు మీకోసం ఇన్స్టెంట్ గా బియ్యం పిండితో టేస్టీ స్నాక్స్ ఎలా తయారు చేయాలో చూపిస్తున్నాను. చిన్నపిల్లలైనా పెద్దవాళ్ళైనా స్పైసీగా క్రిస్పీగా ఒక్కసారి తింటే మళ్ళీ తినాలనిపిస్తుంది. ఈ టేస్టీ స్నాక్స్ ఎలా తయారు చేయాలో చూద్దాం రండి. ముందుగా 1 కప్పు బియ్యం పిండి తీసుకుని పక్కన పెట్టుకోవాలి. ఏ కప్పుతో అయితే బియ్యం పిండి తీసుకున్నామో అదే కప్పుతో వాటర్ తీసుకుని అందులో మన రుచికి సరిపడా ఉప్పు వేసి ఇంకా 1 స్పూన్ నెయ్యి వేసి స్టవ్ వెలిగించి వాటర్ వేడైన తర్వాత ఈ బియ్యం పిండిని అందులో వేసి కలుపుకోవాలి. తర్వాత స్టవ్ ఆపేసి అది కొంచెం చల్లారిన తర్వాత కొద్దిగా కారం, 2 స్పూన్ల నువ్వులు వేసుకుని మంచిగా కలుపుకోవాలి. తర్వాత చేతికి కొద్దిగా ఆయిల్ అప్లై చేసుకుని చిన్న చిన్న ఉండలుగా చేసి అరచేతిలో పెట్టి మంచిగా బిల్లలుగా చేసుకోవాలి. తర్వాత వీటిని ఆయిల్లో వేసి ఎర్రగా వేయించుకుని తీసి సర్వ్ చేసుకోవాలి. అంతే, చూసారు కదా, ఎంతో సింపుల్ గా తక్కువ టైంలో రైస్ బిల్లలు ఎలా తయారు చేసామో. మీకు కూడా నచ్చితే ఒకసారి ట్రై చేసి ఎలా వచ్చాయో కామెంట్ చేయండి. ఇంకా ఇలాంటి మంచి వీడియోస్ కోసం మా ఛానల్ సబ్స్క్రైబ్ చేసుకుని ఈ వీడియోని లైక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బై బై.